เกณฑ์ทหารนะ แล้วก็ติดทหารพร้อมนะจ๊ะ ฮะ พาผัวไปเกณฑ์ทหารจ้ะ เอ้า ได้ก่อน ผัวแล้วก็ติดทหาร ติดทหารแล้วก่อนนางสิเป็นกะหรี่นะ อันผัวติดทหารแล้วก็มาขายของอยู่กับย่า ย่าน่ะได้ผัวเป็นผู้รับเหมา ก็เป็นผู้รับเหมาใส่งาน บริษัทนิทา หลายคนก็สิฮู้จักบริษัทนิทานะจ๊ะ บริษัทนิทานี่จะเป็นบริษัทใหญ่ ส่วนมากจะมีแต่คนไทยทั้งนั้น สิบ่มีคนต่างด้าว มีนางผู้เดียวเป็นคนต่างด้าว เพราะนางเป็นลูกไพร่ผู้รับเหมา นางก็เรื่องเก่ง เก่งอันเรื่องเฮ็ดการกับเขานะ เฮ็ดหน้าที่หยังอยู่ในแผนกรับเหมาเนี่ย อันย่าเปิดร้าน ร้าน ขายของ ขายของ ขายกับข้าว ส้มตำ ลาบก้อย ซอยแซ่ ขายผัก ขายหญ้า ขายลูกชิ้นทอด เลยมอบหน้าที่ให้ลูกไพร่ จ้า ให้ลูกไพร่ดูแล ลูกไพร่กะจิก จิกแม่ย่าหรือจิกเงิน แล้วเป็นคนมีลูกชายสามคน ลูกชายเรามีสามคน ชายเบิด ลูกชายเราก็มีเมียเบิดแหละ เบิดอยู่เฮ็ด อยู่นำกันเบิด รวมกันเบิดเลย ตอนนั้นย่าก็ฮักกะแพงใด ก็ให้เงินนางใช้ อันสต็อปก่อน หลายคนก็สิเบิ่งแล้วก็ เจ๊คือเว้าเป็นแท้ ว่าซั่นนะ สิว่าแนวนี้ เจ๊คือเว้าเก่งแท้ ได้แท้นางเป็นสะใภ้ไทยแลนด์นั่นจ้า พ่อนางก็เป็นคนไทยจ้า นะ ลูกครึ่ง อำนาจเจริญนะคะ หลายคนเคยถามแทบทุกคลิปเลยว่า บ่าวหมีกับเจ๊บอลเป็นพี่น้องกันบ่ เป็นญาติแนวใดกัน คือเป็นพี่กับน้องโดยตรงเลย ไมค์เล็กจ้า เป็น โอ้ย ไมค์ใหญ่ เป็นพี่ ซะเนาะ เป็นน้องติดกันเลยนี่สองคน รัดมาเอ้ยเมื่อกี้ เอาถามหอดไทยเลย ถามอยู่บ่ครับ ประวัติทัน เอามาอ่านคอมเมนต์แล้ว อ่านคอมเมนต์ดิ ที่ได้มาอยู่บ้าน บ่ถามสิตอบเอง ที่ได้มาอยู่บ้านนี่กะ บ่ อัน เอาจังซี่ เป็นหยังจังหวะเลิกลากัน ที่เลิกลานั่นบ่ มันจบกิน โอ้ย บอกก่อน ไปอยู่กับย่าแล้วก็ ผัวก็บ่อยู่นะ คิดฮอดจังเช่นใด อันติดทหาร เป็นทหาร อันติดทหาร อันใหม่ๆ เขาก็บ่ให้ไปเยี่ยมเนาะ 3 เดือนเด้ นางก็ตัดสินใจ เงินก็พอได้ ย่าให้มาก็พอได้แต่ใช้เนาะ นางก็มีหมู่อยู่ มีหมู่อยู่กรุงเทพฯ หมู่ชวนไปสิงคโปร์ เรื่องของเรื่องที่ไปเป็นกะหรี่น่ะ บ่เคยเป็นกะหรี่ดอกค่ะ บ่เคยเป็นกะหรี่ หมู่ละชวนไป พอหมู่ไปมารอบนึงแล้วเด้ มันมามันก็ได้เงินเนาะ เกือบแสน ผู้สาวกว่ามื้อมันก็ผ่านมแล้วก็ โอ๊ย มันคือมีเงิน โอ้ แสดงว่าเจ้าน่ะเป็นคนเดินออกจากเขาเอง บ่ มีปลาเขาบ่ ติดทหารกับแม่ เป็นกะหรี่ยังคบกันอยู่ ยังมาหากันอยู่ อย่าเพิ่มทันฮอด นางก็หนีโต ไปเป็นกะ โอ๊ย ไปเฮ็ดงานเนาะ ไปรับจ็อบสิว่า แล้วก็ไปประมาณ 28 มื้อ แล้วกลับมา แล้วก็มาหาย่าอีกดิ มาตั๋วย่า ว่าก็บ่แม่นคนคิดตั๋วดอก มันเป็นบางโอกาสเนาะ แม่น แล้วก็ตั๋วย่าว่า ย่าก็ถามมึงมาแต่ไส ว่าไปเฮ็ดงานนำน้อง ไปเฮ็ดงานนำน้อง บ่มีทางไป เฮาก็มาหาเจ้าคือเก่า เพราะว่าผัวอยู่หั่นเด้ ผัวก็ยังโทรหาอยู่เด้ ไปอยู่พุ้นนะ ก็โทรหาอยู่ ก็ยังติดต่อกันอยู่ เรื่องของเรื่องที่ได้ปะกันเนาะ บัดนี้เขา จากเขาบวช จากเขาเป็นทหารแล้วก็จบ 2 ปีแล้วเขาก็ออกทหารมาแล้วก็ มันได้เมียมาพร้อม บาดนี้นั่น ได้เมียสนี กะเทยเฒ่านะติ เฒ่ากว่าฉันอีก โว้ย สิเว้าก็เว้าเนาะ เฒ่าแต่เขามีเงินแม่นบ่ กะเทยคือกันนี่แหละจ้า ก็เห็นใจอยู่ เออ แม่น สิเว้าแล้วก็เว้า ฉันก็ โตฉันก็บ่ได้ใหญ่นะ ความสูงก็ 160 กว่าเนาะ ความสูงของนางนี่ก็ 160 กว่า น้ำหนักนี่ก็ 50 นี่ละ 51 แต่นางน่ะ นางเมียน้อยน่ะ 80 นะคะ คิดเอา เสียฉันเอิ้นว่ากะเทยหยังคะ คันว่ากะเทยควายก็สิว่าผิดใจเพิ่น อาจสิมีคนเบิ่งอยู่เนาะ ว่าเป็นส่วนบุคคลเนาะ บ่ได้ว่าผู้บ่ฟังดอก อันเพิ่นน่ะตัวใหญ่ แล้วก็เฒ่ากว่าฉันอีก เตี้ยก็เตี้ย อ้วนก็อ้วน ป่านนี้บ่แม่นแข้วร่อนแล้วบ่บุ เอาไปหมักเขาได้ๆ เขารวยบ่ อัน เขาซัพพอร์ตเด้ เขาทุ่ม เขามีเงิน โอ้ย แต่นางบ่เคยทุ่มกับผู้ชายเด้อจ้า มีแต่เขาทุ่ม มีแต่ฉันน่ะจิกเอา เงินเดือนออกมาฉันก็จิก ฉันก็ฝากมาบ้านให้น้องฉันใช้ ให้แม่ฉันใช้ อัน สมมุติว่าผัวเบิ่งอยู่นี่นะ เขาอยากรีเทิร์น รีเทิร์น No cannot. เสิร์ช เพราะหยัง เพราะหยัง เจ็บแล้วจ้ะ เจ็บแล้วบ่เอา เคยได้เลิกกันมาประมาณปีหนึ่งโทรมาหาฉัน เอ้า มันว่า กูน่ะไปเลิกกับมึง มึงมาหากูแม่ เอ้า กูยังอยู่บ้านนี่มา เอ้า บ้า เลิกแล้ว เจ็บแล้วคือคน เออ เจ็บแล้วจำแล้วคือคน เออ ฉันบ่แม่นควายใช่ไหม อันก็สิเลิกเด้อ ตอนนั้นก็ยังขายของให้ย่าอยู่ ขนาดเรื่องเศร้าเลยนะ อยู่อุดรก็อยู่กับเพิ่นหลายไส้อยู่เนาะ อยู่ขอนแก่นก็เคยเฮ็ด เอายังเข้าไปใกล้ๆหน่อยเฮ้ย ไม่ มันบ่ได้ยินเสียง มาอยู่อุดรประมาณนั้น นั่นเด้ ใครอยู่อุดรฮู้จัก อัน ฉันเคยไปอยู่เฮ็ดด้วยจ้า อันหยังวะ แมคโคร แมคโคร เออ ห้างแมคโครอยู่อุดรน่ะ ในตัวเมืองอุดรน่ะ นางเคยไปเฮ็ด นางอยู่หั่นละ 2 ปี บริษัทนิทา อันฉันไปอยู่หั่นละ ก็ไปเลิกกับผัวอยู่หั่นละ อันมันก็เอาเมีย ตอนแรกเนาะ นางก็ตื่นเช้ามา ตอนนั้นอีหนึ่งมันไปซอยเฮ็ดเวียกฉัน ไปขายของซอยฉันน่ะ เดือนหนึ่ง โอ้ย ฉันเก็บเงินได้เดือน บ้านไกล วีคหนึ่งน่ะ 30,000 ผู้ใด เดือนหนึ่งมันก็ได้หลายอ่ะ เพราะคนงานนั่น กดแชร์ กดแชร์ คนงานของย่าน่ะหลาย เป็น 40 50 คนผู้ ยามเฮ็ดโอก็มาสั่งอันข้าวกล่องละเป็นเท่าไหร่กล่อง เฮ็ดอ่ะ แทบบ่มีเวลานอนเลยอ่ะ ตื่นไปตลาดก็ตี 2 ตื่นแต่เช้าตั้งแต่ตี 4 นางอยู่แผนก แทบบ่มีนอน เฮ็ดกับข้าว ตื่นตี 2 ไปมาแล้วก็มานอนอีกสักครึ่งชั่วโมง แล้วก็เฮ็ดเวียกต่ออีก ขายของแต่เช้า เรื่องของเรื่องบัดนี้ผัวจบทหารมากะมาเนาะ พาเมียมากะฮู้แต่คร่าวๆเนาะ ว่ามันมีเมียน้อย เมียน้อยหั้นนะ มาเจอกันเลยแม่นบ่ อุ้ย มันพามาเลย เอ้า หิ้วกระเป๋ามายังมื้อเช้า นางก็เห็น นางก็ อ้าว หัวใจนี่กิ้งอยู่ขี้ดินพู้น ตอนนั้นหมู่ก็ยังอยู่อยู่ สิตีกันกับหมู่ ตอนนั้นก็ผิดกันก็ย้อนเรื่องผู้ชายแหละ มันบอกให้เลิกก็บ่ยอมเลิกเด้ ก็ว่าสิเลิกแต่มันน่ะ มาแล้วก็นางก็ออกมายืนค้ำแอวจึก อยู่หน้าทาง เอาไม้จ่อไปเลย ป๊าด ที่โถ มึงก็สร้างกล้าเนาะ มึงได้จะกล้าพาเขามาเหยียบหน้ากูแท้ เฉย มันก็บ่เถียงนะ มันยอมรับผิด มันก็ขึ้นห้องชั้นสอง นางก็ขายของ นางก็อดเอา พยายามสิว่าเก็บเงินที่พวกอันลูกค้าเซ็นนั่นเด้ เบิดแล้วก็นางสิไป เพราะว่าเงินอันก่อสร้างเขาสิออกเป็นวีค เขาเซ็นไว้ เซ็นไว้ เอาเป็นวีคแล้วเขาสิจ่ายนะ และมันลงมากินเหล้าในช่วงนั้น ลงมากินเหล้าแล้วก็ มันอยากเว้าเรื่องคนในใจมันแหละ มันก็ว่ากินเหล้าแล้วก็ พอกินเหล้าในร้านแล้ว เพราะว่าย่าเปิดร้านขายของให้เด้ ก็มันก็เว้าว่า เออ กูมา กูก็สงสารเขา กูอีโตนเขา อยากเอาเขามาเฮ็ดงานนำ พอยังติดต่อกันอยู่เด้ เฮ็ดงานนำก็สิบ่อยู่นำเขาดอก มันก็ว่ากูมึงน่ะ กูสิลงมาอยู่กับมึง สิลงมานอนกับมึง เออ ความฮักของนางเนาะ นางก็ยอม ตอนแรกก็ว่าสิหนีแล้ว มันก็บ่ให้ มีผู้เดียวนะ ที่เป็นหลักเป็นแหล่งนะ มีผู้เดียวนะบ่ ที่เปิดเผยทางพ่อแม่เขาก็มีผู้เดียว นอกจากหันพ่อแม่มาหาเขา เขาก็บ่ให้อยู่ แม่ย่ารับบ่ได้ แม่ย่ารับบ่ได้ สะใภ้ เป็นกระเทย มีคนเดียวสิแม่ย่ารับได้ เอาตัวนี้ เอาตัวใหม่จบก่อน แล้วตีนาง เอาตัวต่อมาก็อยู่มาเป็นเดือน 2 เดือนผู้ใด ขายของแล้วก็มันก็ออกรถมอไซค์ให้ ความมันก็ฮักอยู่ แล้วต่อมาบัดอีนั้นมันก็ยังฮักผัวเนาะ มันสิตามมา บัดมันขอเวลา บัดอาทิตย์หนึ่งให้ขึ้นหามันสองมื้อสองคืน แบ่งกันอยู่ แบ่งกันกิน เออ เบิ่งนางน่ะใจดี ใช่ ซ้ำใด อันคิดว่ากินอยู่นำกันเนาะ เออ นางก็ยอมว่า เออ อาทิตย์หนึ่งมึงขึ้นหาเขาก็ได้จักสองมื้อ นางก็ว่า แต่ขึ้นไปขึ้นมาบัดนี้ อยู่กันไปกันมา มันพยายามผิดใจกันเด้บัดนี้ เวลาเฮาไปหันไปนี่ไปกินข้าวข้างนอกก็บ่ได้ มันหาว่าล่ะคบชู้ชู้ชายอีกบัดนี้ มันหาเรื่องนางน่ะ กลับมาดึกดื่นนะนางก็กลับมา ลางเทื่อนางก็เครียดเนาะ อันเพราะว่าเฮาก็ปรึกษากับหมู่ว่า เฮ้ย เขาลงเฮ็ดงานนำกันได๋ กูน่ะขายของอยู่ร้าน ความฮัก หมู่ก็เสือกเว้าอีกว่า ความฮักน่ะมันเกิดจากความใกล้ชิดได๋ นางก็ โอ้ย ตายแล้ว นางก็ผิดใจ เว้าหยังกันนี่แหละ กลับมามื้อนะ นางไปคาราโอเกะมา นางไปผู้เดียวจ้ะ ฝนก็ตก กลับมาดึกตี 2 มันยังบ่นอนจ้ะ มันถ่าอยู่หน้าแคมป์ ดัก ดัก ตีนางจ้ะ เตะนางอันแคมเนาะ แคมอัน มันเป็นแคมอันแอมสังกะสี แคมก่อสร้าง ทะลุอีกของหนึ่งพุ้นจ้ะ อ้ายกับแม่มันมาห้ามเด้ อ้ายกับแม่มันมาห้าม มันก็ไล่ตีนางอ้อมแคม ฮู้บ่ มันตีอ้ายมันน่ะสลบ ไปฟื้นอยู่โรงพยาบาล อันเพราะว่าอ้ายปกป้องนาง อ้ายกับแม่มันน่ะปกป้องฉัน เพราะว่าฉันก็เฮ็ดอยู่เฮ็ดกินให้เขาเจ้าซุมื้อซุมื้อเด้ เขาเจ้าก็ฮักนางอีหลีหรอ ยอมรับอยู่ว่าแม่ย่าน่ะฮักอีหลีหรอ ทางสงสารทางอย่างหัว คือบ่สู้เขาว่าซั่น สรุปแล้ว เพิ่นบอกว่า เป็นบทเศร้าหรือบทตลก สู้ได้ได้ มันสันซ่ำควายตัวบักใหญ่ มันสันเพียงบ่ามันนี่ โอ้ นั่นหั่นบ่ เออ เป็นคนแบบ มันเป็นเด็กน้อย เป็นหุ่นดี บึกๆนะ ก็เธอเห็นนี่น้ำลายแตกโคบๆ ยอมรับโลด เออ ว้าย สิเว้าก็ซ้ำเว้า นี่จ้า ฉันนางสิอยู่ได้บ่จ้า เออ ค่อยใหญ่ว่าซั่นสรุปแล้ว เออ นางน่ะเขาบ่ยอมปล่อย ตีบัดคุ้มตานางน่ะ นางลุกบ่ได้อะ ประมาณอาทิตย์หนึ่งคุ้มตานางพี่ชี บ่ได้หาเหตุผลหยังเลย มาลัดตีอย่างเดียว มันก็หึงหวง สู้ชาย ก็มีอันนี้บ่ซั่นนะ คบอันนี้ บ่ได้คบ ก็คุยๆ นางก็สาบานให้สร้างบาป นางก็สาบาน นางไปเที่ยวคาราโอเกะ โอ้ ก็แม่นแหละเนาะ นางเครียด